ศรีลางตี้รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มูลคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา มมานั่งอาตมาดี อาตมาไม่หวงเลยนะ อาตมาเป๋นคนปลูกซะด้วยซ้ำต้นไม้เนี่ย เนี่ย พื้นเนี่ย พวกพระพวกโยมมาปูกั๋นเนี่ย ใครมานั่งดีใจ๋อะ เออ เป๋นผู้ให้มันดีใจ๋โยม เสื่อเนี่ย โอ้ ใครมานั่งก็ดีใจ๋ แต่บางคนเนี่ยไม่ใช่เจ้าของเสื่อหรอก เมื่อเช้าเนี่ยพอมาเป๋นเจ้าของเสื่อมาปูตรงนี้ ใครมานั่งเอาละโกรธแหละ โห ทั้ง มันน่าสมเพชจริงๆ นะโยมนะ เท่านี้ทำไม่ได้ ดูสิ มาหวงเสื่อ มาหวงที่นั่ง น่าจะแบกกลับบ้านไปด้วย นะ น่าจะขุดดินเนี่ยไปด้วยเลยโยม ให้สะใจเลย ใช่ไหม อุตส่าห์มาหวง ไม่น่าหวง ไม่มีปัญญานะ ไม่มีปัญญา ไม่มีหัวคิด โถ ทั้ง ไม่มีปัญญา ถ้าคนมีปัญญาก็เสียสละเป๋น เห็นใครมานั่ง เห็นใครมานอน อู้ ดีใจ๋ ชอบใจ๋ เป๋นสุข ต้องหัดเสียสละให้เป๋น จิตจะได้ผ่องใสเบิกบาน นะ ถ้าไม่งั้นจิตมันไม่เบิกบาน มาหวงที่นั่ง มาหวงที่นอน มาหวงเรื่องกินอะไรเงี้ย มันก็กลายเป๋นคนหวงข้าวหวงของ มาหวงไม่มีประโยชน์ จิตของเราก็เศร้าหมอง พอมานั่งแล้วก็เป๋นทุกข์ ไอ้คนที่โดนหวงก็เป๋นทุกข์อีก แหม ข้องใจ๋จะมาวัดสังฆทานทั้งที มาเจอพวกหวงซะอีก กูจะไปวัดไหนวะเนี่ย กลุ้มใจ๋ วันหลังไม่มาแล้ว แต่ที่จริงมันหวงไม่ได้โยม นะ ห้ามหวงที่นั่งกั๋นนะ ห้ามหวงที่นอนกั๋น ต้องเกื้อกูลกั๋น เราเป๋นญาติกั๋น เราเป๋นมิตรเป๋นญาติกั๋น เราต้องดีใจ๋ตี้คนมานั่งมานอน เออ เอ๊ะ อาตมาเกิดมานี่อาตมายังไม่เคยเจอเลยนะ ไม่เคยหวงใครสักทีนะ มาอยู่วัดนี้ยังไม่เคยหวงที่นั่งใครเลย เอ๊ะ โยมไปหัดมาจากไหน เอ๊ะ โยมไปหัดมาจากประเทศไหน ธรรมะอาจารย์ไหนหวงที่นอนเนี่ย หวงที่นั่งเนี่ย ศาสดาองค์ไหนสอนโยม นะ อยากจะรู้อาจารย์ไหนสอน แหม สอนเก่งจัง ให้หวงที่นั่ง หวงที่นอน เจ้ากู จุ่งอนุญาตแก่ข้าเดชเต๊อะ มหาสัตว์เจ้าก็สั่งอำลาเจ้าฤๅษี ด้วยกำดังนี้ก็มีแล เจ้าฤๅษีกันว่าได้ยินแล้วยังกำมหาสัตว์เจ้ากล่าวฉันนั้น เจ้าก็กล่าวว่า ดูราเจ้าลูกฮักแก่ป้อ ตวังอันว่าเต้าจุ่งอยู่สวัสดีเดชเต๊อะ ประก๋านนึ่งเจ้าเมื่อรบกับด้วยปุตตะกุมารยักษ์และวิชาธรยักษ์ตี้เมืองโสราธะนั้นเป๋นเมืองป้อแม่แห่งเจ้าตังสอง ก็จุ่งเมือเต๊อะ นักว่าเจ้านางทิพาไกรสรอันเป๋นเมียฮักแห่งเจ้านี้เต๊อะ ดูราเจ้าราชปุตตา โสตถี ความสวัสดีโหตุ จุ่งมีแก่ต้านเต๊อะ กันว่ามีชัยชนะแก่มารแล้ว ก็จักไปปราบโสในสกละจุมปูทวีปนี้ จุ่งมีแก่เจ้าลูกฮักป้อตังสองเต๊อะ ประก๋านนึ่ง ดูราเจ้าราชปุตร ส่วนนางทิพาไกรสร เมื่อเจ้านั้นแม้นว่านางได้กระทำทุจริตกรรมเยื่องใดก็ดี แม้นผิดราชวัตรราชควรฆ่าควรตี๋ก็ดี ขออย่ารีบกระทำเต๊อะ ขอเจ้าจุ่งส่งนางผู้นี้ขึ้นมารอดเจ้าผู้เป๋นป้อก่อนเต๊อะ นางทิพาไกรสรก็เป๋นลูกฮักเฮาแต๊แล ประก๋านนึ่ง กันว่าเจ้าไปรอดไปเถิงยังเมืองเจ้าแล้ว จุ่งหื้อได้ผาบแป๊ศัตรู ในจุมปูทีปเต๊อะว่าอั้นแล้ว เจ้าก็สั่งสอนแก่นางทิพไกรสร ลูกรักแห่งต๋นว่า ดูราเจ้าราชธิดา ลูกรักแก่ป้อเหย ตวังอันว่าเต้าจุ่งเมือเป๋นอัครมเหสี เสวยราชสัมปติ กับด้วยเจ้าราชบุตรเตอ ประก๋านนึ่งนางจุ่งปฏิบัติด้วยกองวัตรตังหลายเตอ กิริยาอันจักไปสู่เรือนผัวนี้ ก็หากเป๋นกองจริตธรรมดา แก่ผู้ญิงตังหลาย เจ้าจุ่งก้อยคบยำผัวรักแห่งต๋น ด้วยกองวัตรสี่ประก๋าน คืออย่าหื้อได้ขาดวัตรตังอันเป๋นกองปฏิบัติต่อผัวต๋น นั้นคือหากเป๋นธรรมแก่แม่ญิงตังหลาย อันว่ากองวัตรปฏิบัตินั้นจักได้เป๋นอันใดจา ประก๋านนึ่งคือว่าหื้อเคารพยังผัวยามเมื่อนั่ง เมื่อนอน เมื่อเตียว เมื่อยืน อิริยาบถตังสี่ ว่ากล่าวกำอันบ่ควรแก่ผัวต๋น ก้อยไหว้สาปฏิบัติโดยอันดีอันงาม ประก๋านนึ่งเมื่อหลับก็ขอหื้อหลับหื้อนอนหลังผัว อย่าหื้อผัวได้สะดุ้งตื่น ยามเมื่อนอนอย่าหื้อนอนเปียงหัวผัว มากว่านอนไปต่ำ อย่าหื้อล้ำหัวผัวแห่งต๋นนั้นเต๊อะ ประก๋านนึ่งยามเมื่อผัวรักแห่งต๋นไปในทิศตางใดมารอดแล้ว ก็หื้อรีบหามายังเครื่องบริโภค น้ำหวาน เครื่องนุ่งห่มผ้าสบาย น้ำโภชนะอาหารมาฮับต้อน กล่าวกำอันปิยะสิเนหา ซึ่งผัวรักแห่งต๋น ประก๋านนึ่ง ยามเมื่ออยู่ปฏิบัติบีบคั้นนวด ยามเมื่อผัวตูนลำบากนั้นแหละนา ประก๋านนึ่งแขกบ้านแขกเมืองมา ญาติกามิตรสหายผัวต๋นมาแต่ทิศตังหลาย หื้อก้อยคารวะ มีความเคารพคบยำ ป่งปันปี้น้อง หื้อก้อยปากต้านและเจียรจาผาสลาย ด้วยกำจ๋าอันดีอันงามเต๊อะว่าอั้น ตุ ธัมโม อันว่าธรรมตังหลาย นี้หากเป๋นธรรมดาจารีตของแม่ญิงตังหลายแลนางเหย เจ้าป้อฤๅษีหื้อโอวาทกำสั่งสอนแก่ลูกดังอั้นแล้ว ก็ส่งหื้อเต๊าตังสอง ไปสู่เมืองสุราษฎร์นครก็มีแลนา ภิกขเว ดูราภิกขุตังหลาย ตะตา ในกาละนั้นยามนั้น มหาสัตว์เจ้า คือว่าเจ้าสุวรรณลิ้นคำ กับตังนางทิพไกรสร ก็สั่งอำลาเจ้าฤๅษี ก็เฉพาะหน้าไปสู่เมืองโสรถนคร ต๋ามกำเจ้าป้อฤๅษีบอกหื้อแก่ต๋นจุประก๋าน ก็มีวันนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปางเมื่อพระตถาคตะได้เป๋นเจ้าสุวรรณจิวหาลิ้นคำ วิบากกรรมมาตันก๋างป่า ยามเจ้าล่าดงไพรก็มีแลนา โพธิสัตว์โต ส่วนอันว่าหน่อโพธิสัตว์เจ้ากับนางหน่อเนาทิพมาลาไก่สอน ก็เอากั๋นเข้าสู่ป่าดงไพรกว้างดงย่านจ๊างแดนไก๋ เจ้าตังสองก็ปากั๋นไปรอดโบกขรณีตี้นึ่ง ส่วนอันว่าโบกขรณีตี้นั้นมีดอกป้าน ดอกจังกร ดอกบัว ผักตบตังหลาย อันมีในสระตี้นั้นมากนัก มีก๋องทรายอันขาวบริสุทธิ์ คนตังหลายและมนุษย์ได้รอดเตียน ย่อมได้ยั้งมาจอดเซานอน ในก๋างดงดอนป่าไม้ มีนิโครธใก้ลมเจยอยู่สักหน่อย ในร่มไม้นิโครธมีร่มกว้างใจ๋สามาน ปูนสำราญม่วนเล่น มีหมู่เนื้อน้อยเต้นอยู่ไปมา พระราชาหน่อเนา กับตังเจื้องเจ้าวิมาลา ไปเถิงสายาร่มไม้สองแก่นไท้กล่าวเจียรจา ฝูงสกุณาร่วมร้อง ตั๋วผู้ท้องตั๋วเมียร้องเสียงเสียมมี มีก้อง กาละเวกร้องส่งเสียงวอน จับยองก่อนกิ่งก้านร้อง ปากต้านกล่าวเจียรจา ว่าพระธิดาเอ๋ย นักปราชญ์เจ้าปาเมียหนุ่มเนาเข้าสู่ดงนา จักไปไหนจาหน่อพระเจ้า กับตังหน่อเนาวิมาลา โฉมปอต๋าปุณแต่งงานเต๊ะแก่น เหมือนกั๋นแลนา ฝูงสกุณาร่ำร้องอยู่เฝ้าหั้นแลนา พระเจ้ากับตางนางทิพไกรสรวันนั้น ตะตาในกาละนั้น โพธิสัตว์โต อันว่าโพธิสัตว์เจ้า กั๋นไปรอดร่มไม้สนุกใจ๋มากนัก เจ้าก็กล่าวซึ่งเมียรักแห่งต๋นว่า ภันเต ดูรา นางจุ่งหลับก่อนปี้เต๊อะ กูปี้ก็จักอุ้มนางอยู่จะแลนา เหตุใดแลว่าอัญจาลานางตาตังสองก็ควรจักหลับพร่ำควรด้วยกั๋น เหตุว่าในป่าตี้นี้มีสัตว์ร้ายมากนักจะแล มีตังนิวจรพรานป่าตังหลายมากนักแล เจ้าจุ่งหลับก่อนปี้เต๊อะว่าอั้น ส่วนว่านางทิพไกรสรก็ฮับเอากำโพธิสัตว์เจ้าแล้วก็นอนแตบปาต๋าตี๋นมหาสัตว์เจ้าแล มักว่านางเอาหัวเมาะตักตั๋วผัวแห่งเจ้าก็หลับไปหั้นแล ส่วนว่านางก็สะดุ้งตื่นมาแล้ว มหาสัตว์เจ้าก็หื้อโอวาทกำสอนแก่นางว่า เจ้าอย่าได้ประมาทลาสาว่าอั้นเต๊อะ เจ้าก็นอนเหนือตักทิพไกรสรเมียรักแห่งต๋น แล้วก็หลับไป กันว่ามหาสัตว์เจ้าหลับไปแล้ว ด้วยกรรมวิบากแห่งเต๊าตังสองตี้ได้กระตำมาแต่จาติปางก่อนนั้นก็มาครอบงำยังนาง หื้อม้อยหลับไปหั้นแล ส่วนว่านางก็หลับไปแล้ว เตวกินนรีตะตา ในกาละนั้นยังมีนางกินนรีตังสองปี้น้อง อันเป๋นลูกสาวพญาอุทุมพร อันอยู่ในคูหาผากว้าง ตี้นั้นนางผู้ปี้ผากูดจื้อว่านางทิพมาลา ส่วนนางผู้น้องกั๋นกินนรี ส่วนนางตังสองก็เอากั๋นมาแอ่วมาเล่นยังสระตี้นั้น แล้วก็ไปแอ่วต๋ามริมสระตี้นั้น เขาก็หันยังมหาสัตว์เจ้า อันมีรูปงามควรถูกเนื้อเปิงใจ๋แห่งข้ามากนักจะแล เขาก็หันมหาสัตว์เจ้านอนหลับอยู่เหนือตักนางทิพไกรสร ก็หันนางทิพไกรสรนอนหลับเต็งกั๋นอยู่ตี้หั้น นางตังสองก็เจียรจากั๋นไปมา เฮาจักก้อยอุ้มเอาเมียมันวางไว้แล้ว แล้วก้อยอุ้มเอาผัวเมือเป๋นผัวเฮาตังสองแด่เต๊อะ ว่าอั้น ก็ปากั๋นก้อยเข้าไปใก้แล้ว ส่วนว่านางทิพมาลาปี้นั้นก้อยอุ้มเอานางทิพไกรสรออกมาแล้ว ส่วนนางนาริกาผู้น้องก้อยอุ้มเอามหาสัตว์เจ้าด้วยมืออันอ่อนได้แล้ว เขาก็วางนางทิพไกรสรไว้ตี้เก่าตี้เดิม แล้วก็อุ้มเอามหาสัตว์เจ้าจิวหาลิ้นคำเข้าไปสู่คูหาถ้ำเมืองแห่งต๋น ภิกขเว ดูราภิกขุตังหลาย จุ่งฟังนิยายอันนี้ อันกล่าวห้องวิมาลาวิบากอันหนามารอด ได้จักจ่อง ได้จักจ่องไว้ตี้ก๋องทราย นางสายใจ๋หน่อลาตื่นขึ้นมาแล้วก็บ่หันนาง องค์นางตรงตุ๊กข์โศกเศร้าบ่เกินร้องกล่าวไปมา สามิกาเอ๋ย เจ้าข้า เจ้ากูต๋นเป๋นผัวฮักแห่งข้าไปอยู่เสียตังใด ว่าอั้นแล้ว นางก็พิจารณาดูรอยตี๋นก็บ่หันไหนสักแห่ง ไปตี้สระตี้ใดก็บ่ฮู้ ก็บ่หันจะแลนา นางร้องไห้เซาะหาพระหน่อไท้ตั๋วดงดอย ต๋ามแล้วน้อย ต๋ามแล้วรอยเหวหาดห้วย เหมือนจักม้วยมิ่งเมือมอน นางร่ำวอนอยู่ใจ๋ใจ๋ ว่านางน้องไท้เตี้ยงต๋ายจริง เปื้อบ่หันพระนรินทร์ผัวแก้วกล้ามาคละฆ่าเสียเร็วปาน ผัวคิงขวัญเตียมเต้นมาละข้าน้อย ต๋ายกว่าจ้อยบ่หันใน ฝูงคนใดมาเป๋นปี้เป๋นน้อง ข้าหากเกิดห้องดอกบัว ข้าเกิดมาจากห้องดอกบัวบาน พระจอมคานเก็บมาเลี้ยงไว้ ใหญ่มาได้ 16 ปี๋ พระฤๅษีต๋นป้อเอาข้าน้อยหน่อมาถวายหื้อเป๋นเมียแอมข้าง พระเจ้าจ้างว่าจักเมือเมือง ข้ายินเคืองใจ๋วู่ไหม้ อยู่บ่ได้ม้อยต๋ายต๋าม มาขออนุญาตซึ่งต๋นป้อ จิ่มพระฤๅษีหน่อตรง ข้าขออ่านตวยครับบัดนี้ ปารอดโบกขรณี พระพรหมินทร์จอมเจืองเง้า นอนแนบตักนางแม่บ่วาง เกี่ยวกอดยังผัวยอดกับต๋น วิบากสังจามาจักมาลาก หื้อผัวแก้วได้พรากเสียต๋น ยามไสยานิมเนตรเนื้อ อุ้มเอาแก้วจัดเจื้อมาตังใดนิจจา ตาตาปิยสามิกา ข้าแด่เจ้าต๋นตรงกูล อันมาก หากเป๋นกรรมเปื้อบุญกรรมอันปางก่อนได้สร้างเมินมามากกว้าง ปุพเพกรรมอันใดมาเตจักลากผัวได้พรากไกลต๋า แต่ก่อนมายังว่าต่อข้าว่าหื้อรักษาลูกน้อยหน่อปุตตา อันว่าอยู่ในครรภ์แห่งข้า พระเจ้าฟ้าก็ยังเตื๋อนหื้อก้อยจ๋ำเริญอยู่ใจ๋ใจ๋ บ่ตันได้ป้อยได้พลัดได้พรากจากเสียกั๋นนี้จา อะโห โอยหนอ บัดนี้จักมีใผมาเป๋นเปื้อนแอ่วดันเถื่อนตวยหา ข้าจักปิ๊กคืนสู่ศาลาก็บ่ฮู้ตี้ตังใด เหตุว่าป่านี้มืดดงตันแลนา สีสุพรรณาเอ๋ย แว่นฟ้าพระม่อนข้าเตี้ยงต๋ายไปจริง แก่ดอยดินเหนือย่อมยา ต๋ายคว่ำหน้าสู่เมือมอนจาแลนา นางร่ำวอนอยู่ใจ๋ใจ๋ นางเยียะไห้ก็เยียะกล่าวว่า ทิพมาลาเอ๋ย กำพร้ารอยบาปกาแห่งนางมีมากวนขวีแตกฟุ้ง บาปจักหื้อได้ตวยเตียว นางต๋นเดียวบ่มีเปื้อนไห้หา บ่มีภายในเถื่อน บ่หวังหันพานั่งทันอาข้าว ไปอยู่ด่านด้าวแดนใด บ่ฮู้ได้บาปแต่งหื้อแก่กูนาง ตุ๊กข์หลายปางเมินมากแล้ว แม้ยังหวังเปิ้งบุญแก้วยอดผัวขวัญ บัวระมวลบ่เหมือนดังอ้างปา หื้อได้ลาล้างได้พรากจากผัวแปง นางกิ๋นแหนงอยู่ใจ๋ใจ๋ ร้องร่ำไห้อยู่เจียรจา สามีกาเอ๋ย เจ้าฟ้ามาละข้าอยู่ก๋างป่าดงดาน เพราะผัวแก้วแก่นไท้ได้พรากนางไป จักมีใผคนใดจักมาจ้วยข้า ยามเมื่อลูกหล้าเจียรจากห้อง บ่มีปี้บ่มีน้องสักคน เต้ามีต๋นคนเดียวในไพรเขียวลุ่มเพิกดาว เพราะหน่อดาวอาลัย จักใผจิมีใผมาจ้วย ยามเมื่อข้าได้จักเกิดปุตตา ได้ไกสรแม่มาลาร้องร่ำไห้ แก่นไม้แผ่ป่าไม้หิมวันก็มีดังอั้นนี้ ศรัทธาสัพพัญญูต๋นเป๋นครูแก่โลก ตรัสแจ้งสูตรมโนญาณ เป๋นวิชาฮู้ ตัดแจ้งจอด ตรัสธรรมวิปาลัง อันกว้าง พระจึงแสร้งกล่าวว่าดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยังมีเตวดาต๋นผาเสริฐอยู่ถ้ำคูหาเลิศ ตรงญาณได้ยินเสียงร่ำร้องแห่งนางนาฏน้องทิพมาลา ปุณคุณาอยู่บ่ได้ เตปะไท้ก็ออกลีลา จึงเข้ามาสู่ตี้ต๋นนางทิพไกสรหน่อไท้ กล่าวเป๋นคาถาว่า ภคินีปิยะ ดูรานางตวง อันว่านางอย่าได้นักใจ๋ว่าเจ้นเตอ อันว่าสามีกาผัวแห่งนางก็บ่เป๋นพยาธิอันใดสักอัน และปายลุนนางจักได้หันจะแลนา นางจุ่งเมืออยู่ในถ้ำคูหาก่อนเต๊อะ ตั้งนี้จุ่งปฏิบัติบ่หื้อเคืองใจ๋สักอันแลนา เหตุว่าผัวรักแห่งนางคือว่าเจ้าสุวรรณจิวหาลิ้นคำนี้นา ปายหน้าจักได้เป๋นพระพุทธเจ้าโผดลูกจะแลนา นางอย่าได้กังวลใดอันใดสักอันเต๊อะ ในป่าตี้นี้หากเป๋นตี้อยู่ผียักษ์ผีเข็ญตังหลาย นางจุ่งไปอยู่ต๋ามความสวัสดีก่อนเต๊อะว่าอั้น ส่วนนางทิพไกสร ก๋านว่าหันเตวดามากล่าวซึ่งต๋นดังอั้น นางก็ฮับเอากำเตวดาว่า สาธุ สาธุ ดีๆ แลว่าอั้นแล แล้วก็เข้าไปอยู่ในถ้ำอันเตวดาหากบอกนั้น นางก็ไปอยู่ในถ้ำด้วยความสวัสดีวันนั้น มหาสาธุ ส่วนอันว่ามหาสัตว์เจ้า กั๋นว่านางตังสองอุ้มเอามหาสัตว์เจ้าไปไว้ในห้องตี้นอนแห่งเขาดังอั้น เขาก็เล้าโลมมหาสัตว์เจ้าแล้วก็สะดุ้งตื่นมาแล้ว เจ้าก็บ่หันนางหน่อแก้ววิมาลา เจ้าก็กิ๋นแหนงอยู่ใจ๋ๆ แสนโศกไม้ร้องไห้อยู่ไปมา เตวกัญญานางทิพพมาลาโลมเล้ากับองค์หน่อเน่านารี ถีนานาองค์อ่อนอวลงามยิ่งล้วนเปรียบเหมืองอินทร์ เป๋นแต่บุญพระนรินทร์ผ่านแผ้ว ภาคนึ่งแล้วแถมสอง เปื้อบุญต๋นใหญ่กว้างต้านได้สร้างร่วมกั๋นมา มีฐานะองค์อ่อนแคล้วสองหน่อแก้วหากเหมือนกั๋นแลนา กั๋นว่าเจ้าหันสองหน่อเน่ากินนารีแก้วแว่นฟ้า เร่งร้อนเป๋นบ่วงก้องบ่ลืมลา ลักกัญญาจาติเจื้อสองหน่อเนื้อหากเหมือนกั๋น เต้าบ่หันเมียมิ่งแก้วทิพพไกรสรสินิวรณ์ บ่สร้างกึ๊ดร้อนตังอำรา นาส่วนมหาสัตว์เจ้า คือพระหน่อเน่าลิ้นคำ ขับต๋ามกำอยู่แห่งอั้น กำเยื่องนั้นลวดลือไป เถิงพญาอุตุมปราช นิรนาถใจ๋ต๋น โกธาลุนเดือดร้อน จึงเรียกนางยังกินนารีตังสองปี้น้อง เร็วรีบร้องมาไว พระจอมไตรตรัสรู้เหตุด้วยเสน่ห์ปันตา จื้อพระญาอุตุมปะอา ต๋ามตรัสราชธรรมบ่รีดม้าง จึงกล่าวต้านวาจาว่า ดูรา นางตังสองเหย สูลักเอาผัวข้า สูลักกำพร้าแม่มาลา เป๋นสามิกาอยู่ห้องมิจฉาต้องตังสอง สูจุ่งเอาพระจอมตองเจ้าลา ปิ๊กคืนเมือแก้วกำพร้าวิมาลา กั๋นสูขัดอาชญา กูซ่อนไว้บ่สง บ่สงรีบเร็วปัน กูบ่ไว้ยังจีวิตแห่งกู บ่ป่อยหื้อสูตังสองแก่นไท้พรากเสียกั๋น กูจักฟันสูเป๋นต้อนเป๋นตอน หื้อมรณาไป ส่วนว่านางตังสอง เมื่อได้ยินพระภูธรเขี้ยวโขดกำร้าย สาโหดว่าจักฟันจักฆ่า ก็ยินกั๋วบ่ได้ ก็อุ้มเอาพระหน่อไท้โพธิญาณ ปิ๊กไปสู่ยังตี้อยู่ตี้เก่า ก็มีโดยผะก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังพระธรรมเตสนา สุวรรณจิวหาลิ้นคำผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องจิวหาลิ้นคำต๋อนตี้ 4 ก็จบลงไป ปอกศรัทธาญาติโยมตังหลาย ต้องขออภัยตวยเน่อ ต๋อนแรกๆ มันบ่ได้เปิดไมค์เอาไว้ ลืมเปิดไมค์ ก็เลยบ่ได้ยินต๋อนต้น ต้องขออภัยตวย ตี้อาตมาได้เตสน์เตสนาไปในต๋อนตี้สี่ แบบทำนองแบบปื๊นเมืองเหนือของเฮา ก็ปอจะสรุปใจ๋ความโดยย่อๆ ปอหื้อเข้าใจ๋ หลังจากตี้เจ้าสุวรรณจิวหาลิ้นคำ อยู่กับป้อพระฤๅษี และก็ได้นางทิพไกรสรมาเป๋นภรรยา เพราะว่านางทิพไกรสรนี่ป้อพระฤๅษีเปิ้นได้มาจากดอกบัว เลยใจ๋ใส่จื้อว่านางทิพไกรสร จ๋นอยู่มาอายุได้ 16 ปี๋ก็มาปะใส่เจ้าจิวหาลิ้นคำดังกล่าว ได้ร่ำเรียนเจ้าจิวหา ได้ร่ำเรียนวิชากุณต่างๆ จากป้อพระฤๅษี ได้เมื่อฮ่ำเฮียนจบ เอาอะหยังก็ เอาวิชาอาคมต่างๆ เตวบุตรเตวดาเปิ้นก็เอามาหื้อแถม ได้ฮ่ำเฮียนจากป้อพระฤๅษีแถม อยู่มาปอสมควร กึ๊ดเถิงป้อแม่ กึ๊ดเถิงป้อแม่ตี้อันตี้เมืองโสรถนคร อันเป๋นเมืองเก่าเมืองเดิม จิวหาลิ้นคำคงบ่ฮู้ว่าพญายักษ์วิชาธรกับปุตตะกุมารได้ฆ่าป้อต๋นแล้ว ได้ฮู้ว่าพญายักษ์ตังสองได้ชิงเอาเมือง แต่บ่ฮู้ว่าป้อได้เสียจีวิตไป จะเป๋นต๋ายร้ายดีอย่างใดก็บ่ฮู้ เพราะว่าหลังจากตี้ปุตตะกุมารกับวิชาธรได้แย่งชิงเอาเมืองไป บัดนี้บ้านเมืองฮ้อนฮ้าย ฮ้อนฮ้าย ฝนบ่ตกต้องต๋ามฤดูกาล ข้าวกล้าต๋ายไป น้ำขาดบ้านขาดเมือง ก็เพราะคนบ่มีศีลบ่มีธรรมมาปกครองบ้านเมือง จิวหาลิ้นคำ เมื่อได้เวลาเข้าไปล่ำลาป้อพระฤๅษี นางไกรสรก็ลู่ปิ๊กตวย ทั้งๆ ตี้นางไกรสรก็ยังมีต๊องอ่อนๆ ป้อพระฤๅษีก็อนุญาตหื้อตังสองปิ๊กยังบ้านยังเมือง ก่อนตี้จะจากไป ป้อพระฤๅษีก็ได้เตื๋อนยังนางไกรสรอันเป๋นลูกเลี้ยงตี้เลี้ยงมาเมินมานาน บัดนี้จะไปอยู่บ้านคนอื่น จะไปอยู่บ้านสามี ป้อฤๅษีเปิ้นก็ขอปฏิบัติ กั๋วลูกเปิ้นได้เสื่อมได้เสีย ได้ปฏิบัติบ่ถูกต้องต๋ามหลักของแม่ย่าแม่ญิง ป้อพระฤๅษีเปิ้นก็สอนหื้อเจ้าได้ตั้งอยู่ในกองวัตรปฏิบัติเน่อลูกเน่อ ข้อตี้นึ่ง นางไปอยู่บ้านอยู่จองคนอื่น สามีของเจ้า ก็ขอหื้อเจ้าได้จ้วยจัดก๋านจัดงานในบ้านในจองหื้อสะอาดหมดใส เตรียมอาหารก๋านกิ๋นไว้หื้อแก่สามีของต๋นตี้ไปทำก๋านทำงาน จ้วยจัดก๋านจัดงานในบ้านหื้อเรียบร้อยดีงาม ประก๋านตี้สอง หื้อเจ้าสงเคราะห์คนข้างเคียงหื้อดี จะเป๋นญาติของตางสามี ญาติสามี ก็ขอหื้อมีน้ำจิตน้ำใจ๋ต่อกั๋น ก็ขอหื้อมีก๋านสงเคราะห์ อู้จ๋าอ่อนหวาน อย่าได้มีอคติลำเอียงต่อญาติปี้น้องคนข้างเคียง ตลอดเถิงบ้านใก้เรือนเคียง ก็ขอหื้อมีน้ำจิตน้ำใจ๋ต่อกั๋นเน่อ อย่าได้มีจิตใจ๋เหี้ยมโหดทารุณ ข้อตี้สาม หื้อมีความเคารพต่อสามี บ่นอกใจ๋สามี อู้จ๋าหื้อมีความฮักความลุ่มหลงต่อกั๋นและกั๋น อย่าได้มีใจ๋นอกใจ๋ต่อสามีของต๋น มีความเคารพ อย่าดูหมิ่นเหยียดหยามต่อสามีของต๋น ประก๋านตี้สี่ หื้อฮักษาทรัพย์สินเงินทองตี้ฮิหามาได้ ตี้หามาได้ อย่าจ่ายมากเกินตั๋วล้ำไป จักตุ๊กใจ๋เมื่อไปลูน ประก๋านตี้ห้า เป๋นภรรยาหื้อมีความขยันหมั่นเพียร อยู่บ้านอยู่จองคนอื่นอย่าได้อยู่ อย่าได้ขี้คร้าน ขยันทำก๋านทำงาน หนักเบาเอาสู้ อย่าได้ขี้คร้าน ขอหื้อลูกได้ปฏิบัติต๋ามนี้เน่อ เจ้าจักได้เจริญรุ่งเรือง บ่ได้เดือดร้อนในครอบครัว ป้อพระฤๅษีก็เป๋นห่วงลูกเลี้ยงตี้เลี้ยงมาเถิงอายุได้ 10 กว่าปี๋ ลูกไกรสรก่อนตี้จะไปอยู่กับเจ้าจิวหาลิ้นคำ เมื่อได้เวลา เจ้าจิวหาลิ้นคำกับนางไกรสรก็ออกเดินทาง ลัดป่าลัดดงไปเถิงสถานตี้ต่างๆ นานา เมื่ออิดไหนก็ยั้งหั้น เมื่อไปเถิงสถานตี้แห่งนึ่ง เป๋นมีสระ มีหนองน้ำ มีหนองน้ำ มีสระ มีสระ มีดอกบัว ใผมาก็มาพัก มีต้นไม้ มีสถานตี้พักผ่อน สองตึงสองก็ได้ปากั๋นหยุดพักในร่มไม้แห่งนึ่ง เจ้าจิวหาลิ้นคำบอกภรรยาว่า โอ้ สถานตี้แห่งนี้มีสัตว์ร้ายต่างๆ นานา บางครั้งก็มีนายพรานเดินผ่านมา บัดนี้เจ้าจะพักหลับพักนอนก็ต้องเปลี่ยนกั๋นหลับกั๋นนอนเน่อ หื้อนางนอนหลับก่อน หลังจากนั้นนางก็หลับ เอาหัวหนุนตักผัวของเจ้า จ๋นนางสะดุ้งตื่น ก็เปลี่ยนกั๋น เจ้าจิวหานอน ในขณะตี้เจ้าจิวหานอนหลับไปสักกำ นางก็ม้อยหลับไปเช่นเดียวกั๋นนะเว้ย ยังหลับบ่เต็มอิ่ม ก็หลับม้อยด้วยวิบากกรรมอะหยังก็บ่ฮู้ เขาตังสอง วิบากตังสองมาเถิง ตี้ได้กระตำมาจาติปางก่อน จึงทำหื้อนางม้อยหลับไป หลับสนิท ในขณะตี้นางกับเจ้าจิวหาหลับไปนั้น ได้มีนางกินนารีสองปี้น้อง เป๋นลูกสาวของพญาอุตุมพร นางกินนารีก็มาพักตี้หั้นเหมือนกั๋น ได้มาเตียวไปเตียวมา มาหันใส่จิวหาลิ้นคำกับนางทิพไกรสรก่ำลังนอนหลับอยู่ นางกึ๊ดว่า เออ เฮาเอาป้อจายคนนี้ดูหน้ามดใส หน้าผ่อหน้ากอย หน้าสัมผัสถูกต้อง กึ๊ดจะเอาไปเป๋นผัวของนาง ก็เลยอุ้มเอานางออกจากจิวหาลิ้นคำ เขานอนซ้อนกั๋น นอนเต็งกั๋นลอ อุ้มเอานางไปไว้แหมตี้นึ่ง แล้วก็อุ้มเอาเจ้าจิวหาลิ้นคำไป เอาไปอยู่ในถ้ำตี้อยู่ของมัน ทีนี้นางไกรสรตื่นขึ้นมาตกใจ๋ บ่หันยังจิวหาลิ้นคำ เซาะหาไหนก็บ่หัน เซาะอย่างใดอย่างใด นางร้องห่มร้องไห้ ทั้งๆ ตี้ก็ตังมีครรภ์อยู่ ผัวข้าซ้ำมาหายจากไป เหลียวผ่อตังใดก็บ่มี มีแต่ป่าแต่ดง ร้องห่มร้องไห้ รำพึงรำพันอยู่คนเดียว ในขณะตี้นางรำพึงรำพันด้วยความโศกตุ๊กข์มากนัก เตวดาอันสิงสถิตอยู่ในป่าตี้นั้น ก็ได้ยินนางร้องห่มร้องไห้ตุ๊กอกตุ๊กใจ๋ เกิดสงสารแหละ สงสารยังนางทิพไกรสร เตวดา รุกขเตวดาออกมาจ้วย บอกว่าผัวเจ้าบ่เป๋นหยังเน่อ ผัวเจ้าด้วยวิบากกรรมบางสิ่งบางอย่างได้ปัดได้พรากเจ้าไป บ่เมินบ่นานก็จะได้ปิ๊กมาละ ขอหื้อนางไปพักอยู่ในถ้ำให้ก่อนเน่อ มันอันตราย นี่ มันอันตราย ทีนี้ขอกล่าวเถิงยังหน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้าคือเจ้าจิวหาลิ้นคำ หลังจากตี้ได้นางกินนารีตังสองอุ้มเอาไปไว้ในตี้อยู่ของมัน พอตื่นขึ้นมา ปุดโธ นางผ่อหานางไกรสรตี้ไหนก็บ่หัน บ่มีเสียงตอบ ฮ้องหาตี้ไหนก็บ่ฮู้ โอ้ บัดเดี๋ยวนี้สูลักเอาข้ามานี่ ว่าหื้อนางตังสอง บ่ได้เน่อ สูตังสองมีผิดอาชญา สูเจ้าตังสองบ่เอาข้าปิ๊กไปส่งตี้เดิม สูเจ้าจะต้องต๋ายเน่อ นางกินนารีตังสองเมื่อถูกจิวหาลิ้นคำขู่ดังอั้น อุ้มเอาเจ้าจิวหาลิ้นคำปิ๊กไปส่งตี้เก่าตี้เดิม เจ้าจิวหาลิ้นคำปิ๊กไปตี้เก่าตี้เดิม ก็บ่หันนางไก่สอนแหมเมาะ ปอออกศรัทธาญาติโยมตังหลาย เรื่องราวของจิวหาลิ้นคำต๋อนตี้สี่ ก็จบเรื่องเพียงแค่นี้ เขาจะได้ปะกั๋นหรือไม่ ต่างคนต่างหายจากกั๋นไป ต่างคนต่างหนีไปอยู่คนละตี้คนละตาง ก้อยติดต๋ามฮับฟังในต๋อนต่อไป ในต๋อนนี้เวลาตี้เหลือนี้เล็กน้อย ใผจะโทรมาจา มาอู้มาจา อู้ 081 289 8992 เน่อ ขอขอบคุณแม่สายฝน จันทร์กุณะ บรรหารสุนศักดิ์ ตี้อยู่เมืองฝางเนาะ อยู่เมืองฝาง แม่สลินทิพย์ สาระผาแดง ตี้มาชมตางเฟซตางไลน์ ขอขอบคุณเน่อ ขออนุญาตปิดตาง เปื้อจะได้นำมาฮับสาย ใผตี้จะโทรมาอู้มาจา โทรมาตี้ 081 289 8992 081 289 8992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟังอยู่นะเจ้า โอ้ แม่สายทองฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า 98.5 อ๋อ เจ้า เพลงจบดับไปกลาง เพราะนั้นนะ เจ้า กำลืมเปิดไมค์อะ โอ้ ลืมเปิดไมค์ ขอโต้ษตวยเน่อ เจ้า ขอบคุณแม่สายทองเน่อ 64 แล้วเนาะ บุญรักษา เจ้า ขอไหว้สาธุ สาธุเจ้า ขอไหว้ เจริญปอน ครับ ไหว้สาครับท่าน โอ้ ฟังอยู่เนาะ พ่อบุญธรรม ครับ กำได้ปะได้พากกั๋นแน่เนาะ เอ้ย กำนี่มันหนีบ่ป๊นนะเนาะ ปะพากชั่วคราวไหนก้าเนาะ ชั่วคงจะเป๋นตางนั้นน่ะ คงจะเป๋นอั้นน่ะ มันกำวิบากอย่าง เอาได้ปัดได้พาก ได้เอาสัตว์อะหยังมาเล่นมาปัดมาพากจากลูกจากแม่ ขอบคุณพ่อบุญธรรมเน่อ ครับผม บุญรักษา ไหว้สาครับ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร สิทธิ มาห้องละปูนเน่อ โอ้ วันนี้ได้ยินเกิ่งเดียวเจ้า โอ้ ขอโต้ษตวย บ่ได้ยิน บ่ได้ผลเลยเจ้า พ่อ โอ้ ไปอัน เป๋น 10 กว่านาที ลืมเปิดไมค์ ลืมเปิดไมค์ ขอโต้ษตวย แม่สุแก้วว่ามันหายไปตางใด เนาะ ก็ฟังมาโพสต์มาเมื่อลูนเจ้า เพลงจบแล้วดักไปกำตา เจ้า โอ้ แน่นอน แน่นอน สิงหาเลี้ยงคำผูกต้นสี่ โอ้ ต้นสี่แล้ว เอาฟังไปเรื่อยๆ นะ แม่สุแก้วเน่อ เจ้า กราบไหว้สาเน่อ บุญรักษา สาธุ สาธุ โอ้ เจ้า ดีมีสุข โอ้ อาตมาได้ใจ๊เวลามาปอสมควร โอ้ ขอสายสุดท้าย เจริญปอน เจ้าพระครู โอ้ โทรมาจากไหน บ้านเราสันติเจ้า ตำบลบ้านเรือนเจ้า โอ้ ขอบคุณเน่อ บุญรักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงสายฝนกา เจ้า ดักไปกำตา วันนี้ อันบรรยายได้เสียงบ่ได้ยิน โอ้ ลืมเปิดไมค์ ลืมเปิดไมค์ ขอโต้ษตวย เจ้า ขอบคุณแม่หลวงเน่อ เจ้า ขอรับใช้ท่านพระครูด้วยเจ้า กราบไหว้สาเจ้า อาตมาได้ใจ๊เวลามาปอสมควร ขอวันนี้ขอล่ำลาไปก่อนเน่อ ขออยู่ดีมีสุข อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง บุญญาญาติโยม พระครูสังวรศีลัง ที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร เจริญปอน เจริญปอน ไหว้สาเจ้า แม่ยายบ้านนาคุ้ง ตำบลดำเนิน อำเภอแม่ทะนะเจ้า โอ้ แม่ทะลำปาง ฟังชัดเจนดีเนาะ แม่ทะเนาะ เจ้า ฟังชัดเจนดี ฟังตี้ไหน ฟังตี้บุญญาวาสเจ้า โอ้ วัดบุญญาวาสเนาะ เจ้า เจ้า โอ้ บุญรักษา อยู่ดีมีสุขเนาะแม่เนาะ เจ้า สาธุ สาธุ ทั้งหมด เออ แล้วก็ เออ เออ